โยมมันไปต่อยเพิ่นเอาเทียนพรรษามาถวาย แล้วก็เอาจีวร เอาผ้าคลุมมาถวายนำ เบิ่งราคาแล้วหั่น 4,500 ข้อยก็ โอ้ มันคือแพงแท้ ข้อยว่า ครับ ก็เลยว่าสิบ่ใส่หั่นล่ะ แต่ว่าเบิ่งคือซื้อแพงหั่นน่ะ ก็เลยเปลี่ยนใส่ให้เพิ่น ใส่ให้เพิ่น อันผ้าคลุมของโยมแม่หั่น ที่เพิ่นซื้อถวายหั่น ก็ใส่ดี รู้สึกว่าแพงขนาดใด ของโยมแม่ซื้อให้ ซื้อถวายนี่ คลุมแล้วก็พับจบเจือ ผ้าสังฆา ผ้าจีวร ใส่แล้วก็พับ ปกติก็สิย่อๆๆ แล้วก็กองไว้นะ ก็สิบ่ได้พับพิถีพิถัน แต่ว่าโยมแม่ซื้อให้ก็สิคล้ายๆ กับว่าแพงครับ บ่แม่นราคาแพงนะ แต่ว่าเฮาแพงผ้า เพิ่นบ่เคยซื้อให้จักเทื่อ ข้อยก็เลยขอ อยากให้เพิ่นได้บุญนำ รู้สึกว่าจักคิดแนวใด ขอนำเพิ่นนะ อยากให้เพิ่นได้บุญนำเฮา บัดนี้เฮาได้ใช้ก็รู้สึกว่าแพงนะครับ สังฆาติใส่แล้วก็พับไว้หัวบ่อนนอน มีหิ้งพระก็ไว้หิ้งพระ ผ้าคลุมใส่แล้วก็ปกติสิบ่ค่อยพับ อันนี้แพงก็เลยพับ พับซ้อนกันไว้ ซักผ้าตากแล้วก็พับสบงก็คือกัน รู้สึกว่าใช้ดี บัดนี้มาผ้ากฐิน ผ้ากฐินก็ผู้ใหญ่เพิ่นซื้อถวายนำ ที่บ้านซื้อนำ เสียดายของอีแม่ ก็ต้องใช้ของผู้ใหญ่ครับ ใช้ของผู้ใหญ่ ใช้ของผู้ใหญ่มาจนวิดกฐิน จนเข้าพรรษาครับ บัดนี้อันของโยมเอื้อยต่อยเพิ่นเอามา เฮาก็ของผู้ใหญ่เนี่ย ผ้าคลุมที่ผู้ใหญ่เพิ่นถวายผ้ากฐิน จีวรนี่สิพับ พับ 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 แล้วก็เอาปลอกหมอนใส่ เอาหนุนหัว เฮ็ดเป็นหมอน หมอนมันใหญ่ครับ มันใหญ่บ่คัก นอนบ่คัก ข้อยเจ็บคอ ก็แล้วผ้าคลุมผู้ใหญ่นั่นแหละ พับ พับ แล้วก็เอาปลอกหมอนซุกใส่ แล้วก็นอน แต่ว่าสังฆาติของผู้ใหญ่นี่ก็สิเฮ็ดเป็นผ้าห่ม มันเป็นสองชั้นน่ะนะ ตุ้มแล้วมันอุ่นดีครับ ยามร้อน ยามฝนก็สิพอดี แต่ยามหนาวมันต้องตื้มนะ ต้องอาศัยผ้าตื้มนะ อันนี้ของโยมเอื้อยต่อยซื้อมาถวาย พร้อมกับเทียนพรรษา ทีแรกก็ว่าธรรมดา เอาไว้นำตู้นำหยังก็ได้นะ แต่บัดนี้เบิ่งอันเพิ่นซื้อมา โอ้ 4,500 สิแพงแท้ ฮะ ก็ในชุด ไม่ได้เกี่ยวกับเทียน เป็นไตร ไม่ได้เกี่ยวกับเทียน เฉพาะไตรจีวรนะอาจารย์ ไม่แพงครับ ถูกระดับนี้ ไม่แพงบ่ ผมว่ามันแพง ราคามันอัพมาตอนนี้ อ๋อ ครับ เขาปกติเฮาก็บ่ซื้อแล้วปานนั้นเนาะ มันแพง แต่ก็เพิ่นมีศรัทธา เพิ่นก็มีไคแหน่ เพิ่นก็ซื้อ เฮาก็เลยใส่ให้เพิ่นนี่แหละนี่ ครับ เนี่ยยังคุมบ่อยากอยู่ปานใด มันเบิ่น ก็สิได้เอามาซักใหม่ สำหรับมื้อนี้ก็เป็นวันที่ 26 เดือนกรกฎาคม พุทธศักราช 2564 แล้วก็ได้เข้าพรรษาผ่านมาแล้ว ก็มีหมู่คณะครูบาอาจารย์ร่วมกัน อยู่ร่วมกันจำพรรษา หากมีสามเณรอยู่นำเฮา มีพระห้ารูป มีเณรสองรูป ก็ได้อธิษฐานเข้าพรรษาร่วมกัน ก็รู้สึกว่าเคยอยู่ร่วมกันมา เคยทำงานร่วมกันมา ได้มีบุญกุศลร่วมกันนะครับ แล้วก็ทำบุญบารมีเพิ่มเติมนำกัน แต่ก็อาจสิเป็นไปได้ที่มีกรรมร่วมกัน ต่างคนต่างก็มีกรรมของเจ้าของกันแล้ว ได้มาอยู่นำกันก็สิเป็นกรรมร่วมกันอยู่หั้นล่ะ ก็สิคือกันกับญาติโยมหั้นล่ะเนาะ มีครอบครัวลูกหลาน กระทั่งมีความดีร่วมกัน มีกรรมร่วมกัน ครับ ชักชวนกัน ก็คิดได้ดี อยากเฮ็ดแนวนั้นเฮ็ดแนวนี้เป็นความดีความงาม ก็ชวนกันเฮ็ด ครับ ถ้าเกิดอันมันคิดแบบว่าขี้ลักแน่ ก็สิอาศัยว่า อกุศลมันปนมาแหน่จักหน่อย เฮาก็สิชวนกันไป เพราะว่าเป็นครอบเป็นครัว เป็นพี่เป็นน้อง เป็นพ่อเป็นแม่ลูกหลาน เป็นหมู่คณะลึงเคยกัน ก็สิชักชวนกันได้เบิด ทั้งชวนกันในทางที่เป็นบุญเป็นกุศล แล้วก็เป็นอกุศลกรรมร่วมกัน ครับ เพิ่นว่าจั่งได้มาอยู่ร่วมกัน จั่งได้มาทุกข์มาทนยากนำกัน มาฮู้จักนิสัยใจคอ บางทีก็ยอมรับกัน ทั้งๆ ที่บ่เต็มใจยอม เนาะ แต่ละคนบ่คือกันเนาะ ก็สิมีข้อเด่น แล้วก็ข้อด้อยของกันและกัน มีข้อดีข้อเสียของกันและกัน บ่คือกัน ครับ ตามบุญตามกรรม ตามวาสนาบารมีสร้างมาน้อยมาหลายของแต่ละคน ครับ ต่างคนก็ต่างเกิดมาเวียนว่ายตายเกิดในวัฏสงสาร ครับ เก็บเกี่ยวประสบการณ์บุญบาปกรรม แต่ละมื้อแต่ละเว็น แต่ละเดือนแต่ละปี ตายไปเกิดชาติใหม่ก็คนผู้เก่า คนผู้เก่าก็มักคือเก่า ครับ ชอบคือเก่า บ่ชอบแบบใดก็บ่ชอบแบบเก่า ก็ดำเนินไปตามนั้น ก็พอกพูนกันไป เป็นอุปนิสัย เป็นบารมี เป็นวาสนา ครับ ฮักแพงชอบแบบใดตามอัธยาศัยที่พอใจ บัดนี้พอมาบวช พอมาบวช มาประพฤติปฏิบัติ มาทำกุศล ทำบุญบารมีความดี ก็สิมีแนวปฏิบัติที่แตกต่างกันไป บางคนถ้าสิปฏิบัติคือกัน ก็สิบ่มักคือกัน ก็ต้องหาทางที่เจ้าของมัก หาอันเคิ่งกลางของไผของมัน คือบางคนนี่ นั่งสมาธิเดินจงกรมนี่ก็ได้เบิดมื้อ บางคน อันนี้พอดีของเพิ่นเลย บางคนนี่พอดีเบิดมื้อนี่บ่ไหว มันหลายโพดครับ เอา 30 นาที อันนี้พอดี พองาม ของบางคนครับ แล้วบางคนนี่ 5 นาทีมันก็ โอ้ มันก็สิพอดีอยู่ 5 นาที 40 นาทีก็สิอยากหนัก มันสิคันไปเบิด มันสิคัน นำแข้งนำขา นำหน้านำตา มันจั่งใดนะ บุญบารมีบ่ส่ำกันนี่ล่ะ แต่ว่าก็บ่ได้ที่สิเอามาเปรียบเทียบว่าไผดีไผบ่ดี ไผเก่งไผบ่เก่งนะ ก็เป็นสิ่งที่เฮาสิรู้จักแล้วก็เข้าใจเจ้าของ พิจารณาเจ้าของ แล้วก็หามรรคทางที่สิปฏิบัติไปถึงผลที่เจ้าของมุ่งหวังปรารถนา ก็จำเป็นที่จะต้องได้พัฒนาแล้วก็พิจารณาตัวเอง พิจารณาความคิดจิตใจนะ สิ่งที่จะเหมาะสมที่สิปฏิบัติให้ดีให้ก้าวหน้ายิ่งๆ ขึ้นไปนะ พิจารณาตัวเอง มองถึงความคิดจิตใจของเจ้าของ มันก็เป็นสิ่งที่มองได้ยาก แต่ว่าถ้าเฮาพิจารณา เฮามองถึงจิตใจเฮาได้ เฮาก็สิเข้าใจหมู่คณะ มองเห็นกฎของกรรมของเจ้าของ มองเห็นทุกข์ เห็นโทษ เห็นภัยที่เฮาเคยทำ เฮาเป็นทุกข์ เป็นบาป เป็นกรรมย้อนอิหยังนะ เฮาก็สิเห็นใจเจ้าของ แล้วก็สิเห็นใจหมู่ เข้าใจหมู่นะ อันนี้ก็สิ่งที่อยู่ร่วมกันก็คงต้องทำความเข้าใจซึ่งกันและกัน บัดนี้นี่ คันบ่มีขอบ บ่มีเขต บ่มีกฎวินัย มันก็สิไปทั่วทีปทั่วแดนเด้อบัดนี้ มันสิเป็นไปทั่วทีปทั่วแดน มันก็เลย พระพุทธเจ้าเพิ่นก็มีศีล เพิ่นว่ามีศีล 227 ข้อ มาเป็นกฎ มาเป็นระเบียบ เป็นวินัยที่จะคอยควบคุม คอยควบคุม คอยล้อมกรอบล้อมรั้วไว้ ให้ความคิดจิตใจของคนเฮานี่มันอยู่ในนี้นะ อยู่ในกรอบ อยู่ในระเบียบนี้นะ ถึงแม้ว่าเฮาสิต่างคนก็ต่างเกิดมาบ่คือกัน เปรียบเสมือนกับดอกไม้นะครับ ดอกไม้แต่ละดอกก็เกิดคนละหม่อง ขึ้นนำดินบ่คือกันนะ เกิดขึ้นมา บางดอกก็บานแล้วก็มีกลิ่นหอมครับ บางดอกก็สีงาม บางดอกก็สีงามพร้อม หอมพร้อม บางดอกนี่บานแล้วก็บ่เหี่ยว อันนี้ บางดอกก็น้อย อยู่รวมๆ กันก็งาม บางดอกก็ใหญ่ บัดนี้หั่นก็เปรียบเสมือนกับพระกับคนเฮานี่แหละ พอมารวมกันก็จำเป็นที่จะต้องมีขอบมีเขตครับ คันสิไปตามอำเภอใจก็สิไปทั่วทีปทั่วแดนเลยล่ะบัดนี้ครับ เพิ่นก็เลยเปรียบว่า เปรียบเหมือนดอกไม้นี่แหละ บ่คือกันนะ บ่คือกัน แต่ถ้ามาอยู่ในระเบียบ อยู่ในวินัย อยู่ในศีลของพระ 227 ศีลปาฏิโมกข์จั่งซี้ ก็เปรียบเสมือนเฮาเอาดอกไม้หลายๆ ดอกนี่มาห้อยเป็นพวงมาลัยนะครับ เฮามีความชำนาญ เฮาเห็นว่าอันใดงามอันใดดี เฮาเก็บดอกไม้มาห้อยเป็นพวงมาลัย แล้วก็เสร็จเรียบร้อย งามคักดีแล้วก็บูชาพระรัตนตรัย บูชาพระพุทธเจ้า ก็เปรียบเสมือนกับพระเฮานี่แหละ อยู่นำกันบ่คือกัน แต่ว่าอยู่ในระเบียบเดียวกัน ต่างคนก็ต่างมีจิตใจที่จะน้อมบูชาพระรัตนตรัย บูชาทั้งอามิสบูชา บูชาทั้งการปฏิบัติบูชา เพื่อความเจริญรุ่งเรืองในพระศาสนา ในพระธรรมวินัยของเฮายิ่งๆ ขึ้นไปนะ อันนี้ก็มาเว้ากันฟังนะ ขออนุโมทนาเด้อ ตนญาติโยมสุผู้สุคน สำหรับเช้ามื้อนี้ก็ขอให้ญาติโยมอยู่ดีมีแฮง อายุมั่นขวัญยืน ตั้งใจรับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวั ชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สสะ ทานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา พะลัญจะ ภิกขุนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะ